전진과 후퇴, 공격과 방어. 자네는 어떤 수를 둘 텐가? 지금이 바로 비를 감상할 때로군. 흥미롭군. 어느 쪽이 더 끌려? 급하게 할 필요는 내가 없지. 도울 수 있는 게 있을까? 고마워 친구. 걱정 말고 맡겨주세요. 이 길은 막혀 있어. 이건 벌이야. 이 도와줘서 길은 고맙고. 막혀 있어. 내가 도울 일 있을까? 네, 고마워. 도와줘서 고맙군. 그래. 어느 쪽이 더 서두를 건 끌려? 없지. 도와줘서 고맙군. 지금이에요. 받아라. 알겠습니다. 도와줘서 내가 고맙군. 도울 수 있는 게 있을까? 고마워 친구. 네, 감사해요. 그래. 서두를 건 없지. 어느 쪽이 더 끌려? 내가 도울 일 있을까? 고마워. 대로. 안 돼. 네, 감사해요. 도와줘서 고맙군. 내가 도울 일 있을까? 고마워. 고마워. 내가 도울 수 있는 게 있을까? 고마워 친구. 걱정 말고 전진과 맡겨주세요. 후퇴, 공격과 방어. 자네는 어떤 수를 둘 텐가? 마치 거센 폭풍우가 어느 쪽이 더 끌려? 별거 아니었어. 이 길은 막혀 있어. 내가 도울 일 있을까? 내가 도울 수 있는 게 있을까? 네, 감사해요. 도와줘서 고맙군. 이걸로 끝이다. 어느 쪽이 더 끌려? 별거 아니었어. 이 길은 막혀 있어. 네, 감사해요. 내가 도울 일 있을까? 고마워. 전진과 후퇴, 공격과 방어. 어느 쪽이 자네는 더 어떤 끌려? 수를 둘 텐가? 내가 도울 수 있는 게 있을까? 고마워. 걱정 말고 맡겨주세요. 지금이에요. 알겠습니다. 도와줘서 고맙군. 내가 도울 일 있을까? 알겠습니다. 고마워. 어느 쪽이 더 끌려? 별거 아니었어.